지난 영상에 코바늘로 떴던 고양이 비니, 이번에는 대바늘입니다. 핸들코 잡고 고무뜨기 2장 뜰 거예요. 저는 대바늘보다 코바늘이 더 익숙한데요. 배색은 거의 처음이라 중간에 꽤 헤맸습니다. 실을 반틈 정도 썼길래 바늘에 일단 걸어두고 다른 바늘 꺼냈어요. 아슬아슬하게 2장 다 떴습니다. 코막음 할 때 실이 좀 모자라서 지난번에 남은 실 2겹 잡아봤어요. 같은 알리제라 아주 감쪽 같습니다. 이제 옆선을 이어줍니다. 코바늘 때보다 시간은 덜 걸렸어요. 예쁘게 잘 이어진 것 같아서 아주 뿌듯해요. 마지막으로 윗선까지만 연결하면 끝! 칠 리가 없죠. 괴로운 꼬리실 정리까지 맞춰야 진짜 끝입니다. 어쩐지 꼬리실 정리는 항상 제일 오래 걸리는 느낌이에요. 안 할 순 없는 걸까요? 그래서 이 비니 뜨는데 얼마나 걸렸을까요? 이번에도 6시간 정도 걸렸습니다. 코바늘 버전보다는 조금 더 흐들흐들하지만 머리에 착 감기는 맛은 더 좋은 고양이 비니 완성입니다.